الله، الحمد لله، والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه، أما بعد. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، السلام عليكم ورحمة الله وبركاته. ސުވަރުގޭގެ މި ބަގީޗާއިން އަނެއްކާވެސް ތިޔަ ލޮބުވެތި އަޚުންނާ ބައްދަލުކުރުމުގެ ފުރުޞަތު ﷲ ތަޢާލާ ފަހިކޮށްދެއްވި ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ﷲ ތަޢާލާ އެއިލާހުގެ ފަޟްލުވަންތަކަމުން، އެއިލާހުގެ ދަރުމަވަންތަކަމުން، އެއިލާހުގެ އޯގާވަންތަކަމުން އަޅުގަނޑުމެންނަށް އެއިލާހު ދެއްވަވާ ގިނަގުނަ ނިޢުމަތްތަކަށްޓަކާ އަޅުގަނޑުމެން ޖެހޭނެ ގިނަގިނައިން އެއިލާހަށް ޙަމްދުކޮށް ޝުކުރު ކުރަން. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ދެއްވަވާ ނިޢުމަތްތައް ދަމަހައްޓަވާ، އެފަދަ އިތުރު ނިޢުމަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވަވާނެ. އިލާހު ވަޙީކުރައްވާފަވަނީ، لئن شكرتم لأزيدنكم. ތިޔަބައިމީހުން ޝުކުރުވެރިވާ ކަމުގައި ވަނީނަމަ، لأزيدنكم، ހަމަކަށަވަރުން ތިމަން އިލާހު އިތުރުކޮށްދެއްވާހުށީމޭ. ކޮންމެއަކަސް ލޮބުވެތި އަޚުން، ރަމަޟާން މަހުން 10 ދުވަސް ފާއިތުވެގެން މިދަނީ. އަޅުގަނޑުމެން މި 10 ދުވަސް ވޭތުކުރި ގޮތާ މެދުގަ އެބަޖެހޭ ކުޑަ ވަގުތުކޮޅެއް މަޑުކޮށްފަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ހިސާބުކޮށްލަން. އެ އަޅުގަނޑުމެންނަށް ރަނގަޅަށް ކުރެވިފަ ހުރި ކަންތައްތަކަކީ ކޮބައިތޯ ބަލާ، އަޅުގަނޑުމެންނަށް ގޯސްކޮށް ކުރެވިފަ ހުރި ކަންތައްތަކަކީ ކޮބައިތޯ ބަލާ، އަޅުގަނޑުމެންގެ ނަފްސު ހިސާބު ކުރުމަށްޓަކާ. އޭރުން ބާކީ މިއޮތް 20 ދުވަހުގަ އަޅުގަނޑުމެން އިޞްލާޙު ކުރަން ޖެހޭ ކަމެއް ވެއްޖެ ކަމުގައި ވަނީނަމަ، ވަގުތު ފާއިތުވުމުގެ ކުރިން އަޅުގަނޑުމެންނަށް އެކަންތައްތައް އިޞްލާޙު ކުރެވޭނެ. ލޮބުވެތި އަޚުން، އެންމެ ފުރަތަމަ ކަމަކަށް ބަލާލަމާ ހިނގާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޯދައިގެ އަޅުކަން ފަރުޟު ކުރެއްވި މަޤްޞަދު، އެ މަޤްޞަދު އަޅުގަނޑުމެންނަށް ޙާޞިލު ވެއްޖެތޯ މި 10 ދުވަހުގެ ތެރޭގަ؟ އެ މަޤްޞަދުން ކޮންމެވެސް މިންވަރެއް ނަމަވެސް އަޅުގަނޑުމެންނަށް ޙާޞިލު ވެއްޖެތޯ؟ މި ސުވާލު އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ ނަފްސުތަކާ ކޮށްލަން. ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ ރޯދަ ފަރުޟުކުރެއްވި މަޤްޞަދު ބަޔާންކުރައްވާ، يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. ތަޤްވާވެރިވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ރޯދަ ފަރުޟުކުރެއްވި. ކޮބައިތޯ ތަޤްވާއަކީ؟ ދަންނަ ބޭކަލުން ތަޤްވާ އެކި ފަހަރު އެކި މާނާގަ ކުރައްވާ. ބައެއް ފަހަރު ތަޤްވާވެރިކަމަކީ ބިރުވެތިވުމުގެ މާނާގަ، ﷲ ތަޢާލާ ބިރުވެތިވުން. އަނެއްބައި ފަހަރަށް ތަޤްވާގެ މާނަ ދަންނަ ބޭކަލުން ކުރައްވާ ތަޤްވާއަކީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާ ކަންތައްތައް ކުރުމާ، އިލާހު ނަހީ ކުރައްވާ ކަންތައްތަކުން ދުރުހެލިވުމޭ. އެހެންވީމާ، މި މާނަތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް މި ކަންތައްތައް ޙާޞިލު ވެއްޖެތޯ؟ މި 10 ދުވަހުގެ ރޯދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން ބިރުވެތިވާ ބިރުވެތިވުން އިތުރުވެއްޖެތޯ؟ މި 10 ދުވަހުގެ ރޯދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް އަޅުގަނޑުމެން ކިޔަމަންވާ ކިޔަމަންވުން އިތުރުވެއްޖެތޯ؟ މި 10 ދުވަހުގެ ރޯދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފައިވާ ކަންތައްތަކާ އަޅުގަނޑުމެން ދުރުހެލިވާ ދުރުހެލިވުން ވަރުގަދަވެއްޖެތޯ؟ މި ސުވާލު އަޅުގަނޑުމެން ލޮބުވެތި އަޚުން އެބަޖެހޭ ނަފްސުތަކާ ކޮށްލަން. ކޮށްފަ މީގެ ޖަވާބު، ރަނގަޅު ޖަވާބެއް އަޅުގަނޑުމެންނަށް ނުލިބޭ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ޢަމަލުތައް އަދި އަލުން މުރާޖަޢާކޮށް، އާ ހިތްވަރަކާއެކީގަ ބާކީ އޮތް 20 ދުވަސް ހޭދަކުރެވޭތޯ އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭ. ލޮބުވެތި އަޚުން، ތަޤްވާއަކީ އެއީ މީހަކަށް ޙާޞިލު ކުރެވޭނެ އެންމެ މާތް، އެންމެ މަތިވެރި ގޮތު. އެހެންވީމަ ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، وتزودوا فإن خير الزاد التقوى. ތިޔަބައިމީހުން ދަތުރުމަތީގެ ކޮއްތު ލިބިގަންނާށޭ. ކޮން ދަތުރެއްތޯ؟ އަޅުގަނޑުމެން މިތިބީ ދަތުރެއްގެ މަތީގަ ލޮބުވެތި އަޚުން. އަޅުގަނޑުމެންގެ މަންޒިލަކީ އާޚިރަތް. އާޚިރަތަށްޓަކާ އަޅުގަނޑުމެން މި ދަތުރު ކުރަމުން މިދަނީ. މި ދަތުރުގަ އަޅުގަނޑުމެންނަށް ބޭނުން ޖެހޭނެ ކޮއްތު. ކޮންމެ ދަތުރުވެރިޔަކަށްވެސް ދަތުރަށް ކޮއްތު ބޭނުންވާނެ. އެގޮތަށް އަޅުގަނޑުމެން މި އާޚިރަތަށްޓަކާ މިކުރާ ދަތުރުގަ އަޅުގަނޑުމެންނަށް ލިބޭނެ، އަޅުގަނޑުމެންނަށް ހޯދައިގަނެވޭނެ އެންމެ ވަރުގަދަ، އެންމެ މޮޅު، އެންމެ މާތް ކޮއްތަކީ ތަޤްވާއޭ. އެހެންވެ ލޮބުވެތި އަޚުން، ތަޤްވާ ލިބޭނެ މަގު، ތަޤްވާ ޙާޞިލުވާނެ މަގު ﷲ ތަޢާލާ މިއޮތީ ފަހިކޮށްދެއްވާފަ، އެއީ ރޯދައިގެ އަޅުކަން. އެހެންވެ މި 10 ދުވަހުގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް ކިޔަމަންވުމުގެ ބާރެއް، ހިތްވަރެއް، ޝައުގެއް އަޅުގަނޑުމެން ކިބާގަ ހުރެއްޖެނަމަ، އޭތި ތަޤްވާގެ މިންވަރެއް ޙާޞިލުކޮށްފަ. މި 10 ދުވަހުގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފައިވާ، ޙަރާމް ކުރައްވާފައިވާ ފާފަތަކާ ދުރުހެލިވުމުގެ ބާރެއް، އެފަދަ ކަންތައްތަކަށް ނަފްރަތެއް އަޅުގަނޑުގެ ހިތުގަ ވަރުގަދަ ވެއްޖެ ކަމުގަ ވަނީނަމަ، އެއޮތީ ތަޤްވާއިން މިންވަރެއް ޙާޞިލުވެފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން ބިރުވެތިވާ ބިރުވެތިވުން، އެ އިލާހުގެ ޢަޒާބަށް، އެ އިލާހުގެ ކޯފާއަށް، އެ އިލާހުގެ ޢަޒާބުގެ ގޯތި ޖަހަންނަމައަށް އަޅުގަނޑުމެން ބިރުވެތިވާ ބިރުވެތިވުން އިތުރުވެއްޖެ ކަމުގަ ވަނީނަމަ، އެއޮތީ ތަޤްވާއިން ކޮންމެވެސް މިންވަރެއް ޙާޞިލުވެފަ. އެހެންވެ ކޮންމެ އަޚަކުވެސް ކޮންމެ ބޭފުޅަކުވެސް ނަފްސު މުރާޖަޢާ ކޮށްލަންވީ، މި ކަންތައްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރައްވާފަ ކަންތައްތަކާ، އިލާހު ނަހީ ކުރައްވާފަ ކަންތައްތަކާ، މި އަމުރުތަކަށް ކިޔަމަންވުމާ ނަހީތަކުން ދުރުހެލިވުމުގަ ބާރުތަކެއް އަޅުގަނޑުމެންގެ ނަފްސުގަ ހުރެއްޖެނަމަ، ތަޤްވާ އެއޮތީ ޙާޞިލުވެފަ. އެފަދަ ކަމެއް އަޅުގަނޑުމެން ކިބާގަ ނެތިއްޖެނަމަ، އަވަހަށް އަޅުގަނޑުމެން ސުވާލު ކުރަންވީ، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރައްވާފައިވާ ފަރުޟު ނަމާދު މި 10 ދުވަހުގެ ތެރޭގަ ކިހާ ވަރަކަށްތޯ އަޅުގަނޑުމެންނަށް އަދާ ކުރެވިފަ އޮތީ؟ ފަރުޟު ނަމާދުތަކުގެ ޖަމާޢަތަށް ޙާޟިރުވެގެން ނަމާދުތައް އޭގެ ވަގުތުގަ އަދާ ކުރެވޭތޯ؟ މި ސުވާލު އަޅުގަނޑުމެންގެ ނަފްސުތަކާ ކޮށްލަންވީ. މިކަން ވެސް އަޅުގަނޑުމެންނަށް ރަނގަޅަށް ނުކުރެވޭ ކަމުގަ ވަނީނަމަ، ނަމާދު އޭގެ ވަގުތުގަ ޖަމާޢަތުގަ އަދާ ނުކުރެވޭ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން އާ ހިތްވަރެއްކޮށްގެން، އާ ޢަޒުމަކާއެކީގަ މަސައްކަތް ފަށަންވީ ލޮބުވެތި އަޚުން. އަޅުގަނޑުމެންގެ ޙަޔާތުން ލޮބުވެތި އަޚުން ތަފާތެއް ފެންނަން ޖެހޭނެ މި 10 ދުވަހުގެ ތެރޭގަ. އެ ތަފާތު އަޅުގަނޑުމެންނަށް ނުފެންނަ ކަމުގަ ވަނީނަމަ، އެ ތަފާތު އަޅުގަނޑުމެން އެބަޖެހޭ ދައްކަން ބާކީ މިއޮތް 20 ދުވަހުގެ ތެރޭގަ. ބައެއް ބޭފުޅުން ނުވަތަ ބައެއް ގެތަކަށް ބަލާލިނަމަވެސް، އެއްވެސް ތަފާތެއް ނުފެނޭ. ރަމަޟާން މަސް އައިރުވެސް ހަމަ ގޭތެރޭގެ ޙާލަތު އޮންނަ ގޮތަށް ރަމަޟާން މަހު މި ފާއިތުވެގެން މިދިޔަ 10 ދުވަހުގެ ތެރޭގަވެސް ގޭގެ ޙާލަތު މިއޮތީ. އަޅުކަމުގެ މޫސުމެއް، އަޅުކަމުގެ ސީޒަނެއް އައިސްގެން އުޅޭހެންވެސް ބައެއް ގެތަކުން ހިއެއްނުވޭ. ހަމައެކަނި އައި ތަފާތަކީ، ތަފާތެއް އަތުވެއްޖެ ރަނގަޅު، ތަފާތެއް އަތުވެއްޖެ ފެންނަ ތަފާތަކީ ގިނަ ގެތަކުން ކާ ގަޑިތަކަށް ބަދަލެއް ނެތް. ކެއުމުގެ ޝެޑިއުލަށް ބަދަލުތަކެއް ނެތް. ހެނދުނުގެ ސައިބޯ ގަޑި ބަދަލުވެފަ، މެންދުރު ކެއުން ނޯވެފަ، މި ކަހަލަ ބަދަލުތަކެއް، ކެއުމުން އައި ބަދަލުތަކެއް ބައެއް ގެތަކުން ފެންނަން އޮތީ. އަޅުކަމުގެ ގޮތުން ފެންނަން ޖެހޭ ބަދަލުތަކެއް ބައެއް ގެތަކުން ނުފެނި ދެންނެވިޔަސް ހަމަ ގޯހަކަށް ނުވާނެ. ނަމަވެސް ލޮބުވެތި އަޚުން، ޙަޤީޤަތުގަ މި ބަދަލުތައް އަޅުގަނޑުމެންނަށް ފެންނަން އެބަޖެހޭ ގޭތެރެއިން ވެސް. ތުއްތު ތުއްތު ކުދިންނަށް ވެސް މި މަންޒަރު އެބަ ފެންނަން ޖެހޭ. ގެޔަށް ބަދަލެއް އައިސްފިކަމަށް، މީހުންގެ ޢަމަލުތަކަށް ބަދަލެއް އައިސްފިކަމަށް، މަންމަމެން ބައްޕަމެންގެ ޢަމަލު އުޅުމަށް ޢަމަލަށް ބަދަލެއް އައިސްފިކަމަށް، ދަރިންނަށް އެ ތުއްތު ކުދިންގެ ތުއްތު ޅަ ސިކުނޑިއަށް ވިސްނޭ ވަރަށް އެ މެސެޖު، އެ މަންޒަރު އަޅުގަނޑުމެން އެބަޖެހޭ ދައްކުވައިދޭން. ނަމާދުތަކަށް ރައްކާތެރިވާތަން، ޤުރުއާން ކިޔަވާތަން، ޓީވީއާ މިއުޒިކާ މިހުރިހާ އެއްޗެއް ބެލުމުގަ ހޭދަކުރާ ވަގުތުތައް މަދުކޮށްފަ، އަޅުކަމުގަ ގިނަ ވަގުތު މަންމަމެން މައިންބަފައިން ގޭތެރޭގަ އަހުލުވެރިން ހޭދަކުރާތަން، އެ މަންޒަރު އެ ތުއްތު ކުދިންނަށް އަޅުގަނޑުމެން މިއަދު ދައްކުވައިދިނީމާ، ރަނގަޅު ތަރުބިއްޔަތަކުން އެ ދަރިން ތަރުބިއްޔަތުވެގެން އަންނަން ޖެހޭ. އެހެންވެ ލޮބުވެތި އަޚުން، މި ސުވާލުތައް އަޅުގަނޑުމެންގެ ނަފްސުތަކާ ކޮށްލަން އެބަޖެހޭ. ނަމާދުވެސް އޭގެ ވަގުތުގަ ބަރާބަރަށް ފިރިހެނުން ޖަމާޢަތަށް ޙާޟިރުވެގެން ކުރެވޭތޯ؟ ނުކުރެވޭ ކަމުގަ ވަނީނަމަ، އެކަމުގަ ބައެއް ނަމާދުތަކުގަ އިހުމާލެއް އުޅޭ ކަމުގަ ވަނީނަމަ، އަވަހަށް ރަނގަޅުކޮށްލާފަ ބާކީ މިއޮތް 20 ދުވަހުގަވެސް މި ރަނގަޅު ކުރެވޭތޯ ބަލަންވީ. ދެން ބަލަންވީ ލޮބުވެތި އަޚުން، ދެން ކޮށްލަންވީ ސުވާލަކީ، މި 10 ދުވަހުގެ ތެރޭގަ ސުންނަތް ނަމާދުތައް ކުރެވުނީ ކިހާ ވަރަކަށްތޯ؟ ލޮބުވެތި އަޚުން، ނަމާދުތައް، ފަރުޟު ނަމާދުތައް އިސްވަހުގަ އެބަ ކުރެވޭ ގާތްގަނޑަކަށް 22އަކަށް ސުންނަތް ރަކުޢަތް. މި 22 ރަކުޢަތް އަޅުގަނޑުމެންނަށް ފުރިހަމައިން އެބަ އަދާ ކުރެވޭތޯ؟ ފަތިސް ނަމާދު ކުރިން ދެ ރަކުޢަތް، މެންދުރު ނަމާދު ކުރިން ހަތަރު ރަކުޢަތް، ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން، މެންދުރު ނަމާދުގެ ފަހުން ވެސް ހަތަރު ރަކުޢަތް، ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން، ޢަޞުރު ނަމާދު ކުރިން ހަތަރު ރަކުޢަތް، މަޣްރިބް ކުރީގެ ދެ ރަކުޢަތް، މަޣްރިބް ފަހުން ދެ ރަކުޢަތް، ޢިޝާ ކުރިން ދެ ރަކުޢަތް، ޢިޝާ ފަހުން ދެ ރަކުޢަތް، މި 22 ރަކުޢަތް އަޅުގަނޑުމެންނަށް ބަރާބަރަށް އަދާ ކުރެވޭ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ ކުރީގެ ދުވަސްތަކާ، ރަމަޟާން މަހުގެ ކުރީގެ ދުވަސްތަކާ، މި ރަމަޟާން މަހުގެ ދުވަސްތަކާ ތަފާތުތަކެއް ފެންނަން ވާނެ. އަޅުކަމުން ވެސް އިތުރު ކަންތައްތަކެއް ކުރެވޭތޯ އަޅުގަނޑުމެން ގަދައަޅާ ހިތްވަރު ކުރަމާ. ރަމަޟާން މަހުގެ ކުރީގަ އަޅުގަނޑުމެންނަށް ކުރެވުނީ ހަމައެކަނި ފަރުޟު ނަމާދު ނަމަ، ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ޖެހޭނެ އިތުރު ކޮށްލަން އާ ހިތްވަރަކާއެކީގަ ސުންނަތް ނަމާދުތައް އިތުރު ކޮށްލަން. ދެންމެ މި ދެންނެވި 22 ރަކުޢަތުގެ ތެރެއިން ވެސް ލޮބުވެތި އަޚުން އަދި ޚާއްޞަ 12 ރަކުޢަތެއް ވޭ. އެހެންވެ 22 ނުކުރެވޭ ކަމުގަ ވަނީނަމަ، މި ޚާއްޞަ 12 ރަކުޢަތް އެންމެ މަދުވެގެން ކުރެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވާނެ. އެއީ ފަތިސް ނަމާދު ކުރީގެ ދެ ރަކުޢަތް، މެންދުރު ނަމާދުގެ ކުރީގެ ހަތަރު ރަކުޢަތް، ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން، މެންދުރު ނަމާދުގެ ފަހުން ދޭއް، މަޣްރިބް ފަހުން ދޭއް، ޢިޝާ ފަހުން ދޭއް، މި 12. 22 ނުކުރެވޭ ކަމުގަ ވަނީނަމަ، އެންމެ މަދުވެގެން މި 12 ރަކުޢަތަށް ރައްކާތެރިވެވޭތޯ ބަލަންވާނެ. ދެން ލޮބުވެތި އަޚުން، ނަމާދުތަކަށް ފަހު އަޅުގަނޑުމެން ސުވާލު ކޮށްލަންވީ، ﷲ ތަޢާލާގެ ކަލާމްފުޅާ މެދުގަ އަޅުގަނޑުމެންނަށް ކިހިނަކުންތޯ މި 10 ދުވަސް ތެރޭގަ ކަންތައް ކުރެވުނީ، ކިހާ ވަރަކަށްތޯ ކިޔެވުނީ؟ ލޮބުވެތި އަޚުން، މީ ޤުރުއާނުގެ މައްސަރު، ޤުރުއާން ބާވާލެއްވި މައްސަރު. ޖިބްރީލްގެފާނު ވެސް ރަމަޟާން މަހު ޚާއްޞަ ގޮތެއްގަ ވަޑައިގަންނަވާ، ރަމަޟާން މަހު ކޮންމެ ރެއެއްގަ ވަޑައިގެން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެބޭކަލުން ޤުރުއާން މުރާޖަޢާ ކުރައްވާ، މުޠާލަޢާ ކުރައްވާ، މުދާރަސާ ކުރައްވާ ކަމަށް ޞައްޙަ ޙަދީޘްތަކުން ސާބިތުވޭ. އެ ދެބޭކަލުން ވެސް އުއްމަތަށް ދެއްކެވި ނަމޫނާއަކީ މިއީ ޤުރުއާނަށް ރަމަޟާން މަހުގަ ޚާއްޞަ ސަމާލުކަމެއް ދިނުން. އެހެންވެ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ވެސް އެ ނަމޫނާގަ ހިފައިގެން ޤުރުއާނަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭންވާނެ. މި 10 ދުވަހުގެ ތެރޭގަ ޚަތިމެއް ކުރެވިއްޖެތޯ، ޚަތިމެއް ނުކުރެވޭ ކަމުގަ ވަނީނަމަ ކިހާވަރަކަށްތޯ ކިޔެވުނީ، ރަނގަޅު ފުދޭވަރެއްގެ ވަގުތުތަކެއް ޤުރުއާނަށް ދެވުނުތޯ، ނުދެވޭ ކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެންގެ ތާވަލުތައް އަލުން އަތުރާލާ، ޤުރުއާނަށް ގިނަ ވަގުތުތަކެއް ދެވޭ ގޮތަށް އަޅުގަނޑުމެންގެ ތާވަލުތައް އަޅުގަނޑުމެން އަލުން މުރާޖަޢާ ކުރަން އެބަޖެހޭ. އެހެންވެ ލޮބުވެތި އަޚުން، ޤުރުއާނަށް މި މައްސަރުގަ ޚާއްޞަ ސަމާލުކަމެއް ދޭންވާނެ. އޭރުން ޤުރުއާނުގެ ޝަފާޢަތް އަޅުގަނޑުމެންނަށް ޤިޔާމަތްދުވަހު ލިބިގެންދާނެ. ޤުރުއާނުގެ ޝަފާޢަތަކީ ކޮބައިތޯ؟ އެއީ ޤިޔާމަތްދުވަހުން ޤުރްއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރުގަ އެމީހަކަށްޓަކާ، އެމީހެއްގެ ދިފާޢުގަ ވާހަކަ ދެއްކުން. އެއީ މީހަކަށް ލިބޭނެ އެންމެ މޮޅު ވަކީލު. އެންމެ މޮޅު ވަކީލު. ޤިޔާމަތްދުވަހުން އޭނާގެ ދިފާޢުގަ ޤުރްއާން އައިސް ވާހަކަ ދެއްކުން. ޤުރްއާން އައިސް ބުނާނެ އެމީހަކު ޖަހަންނަމަށް ދާން ޖެހޭ ޙާލަތުގަ، ޤުރްއާން އެމީހެއްގެ ދިފާޢުގަ އައިސް ވާހަކަ ދައްކާ، އިބަ އިލާހުގެ ކަލާމްފުޅު ކީރިތި ޤުރްއާން ކިޔަވާ އުޅުނު މީހެކޭ މިވެނި މީހަކީ، މީނަ މިވެނި އެވެނި މީހަކު ޖަހަންނަމައިން ސަލާމަތް ކުރައްވާށޭ. މިގޮތަށް އައިސް އެމީހާގެ ދިފާޢުގަ އެމީހަކަށްޓަކާ ކީރިތި ޤުރްއާން ވާހަކަ ދައްކާ. އެ ޝަފާޢަތް، އެ ދިފާޢު، އެ ވަކީލުކަން އަޅުގަނޑުމެންނަށް ލިބޭނީ ޤުރްއާނަށް ކަމޭ ހިތައިގެން ޤުރްއާން ގިނަގިނަ ކިޔަވާ، ޤުރްއާންގަ ވާ ވާހަކަތައް ބަލާ ހޯދާ ދިރާސާކޮށް، ޤުރްއާނާ މެދުގަ ވިސްނާ ފިކުރު ހިންގާ ތަދައްބުރުކޮށްގެން. ޤުރްއާން ކިޔަވަން ފަހަރެއްގަ ބައެއް ބޭފުޅުން ނޭނގިދާނެ ނުވަތަ ނުފަރިތަވެދާނެ. އެފަދަ ބޭފުޅުން ވެސް ޤުރްއާން ނުކިޔަވާ ދޫކޮށްލަންވީއެއްނު. ޤުރްއާން އެއްޗަކުން އަޑުއަހައިގެން ޕްލޭކޮށްގެން ވެސް އަޅުގަނޑުމެންނަށް މި ސަވާބާ ދަރުމަ ހޯދިދާނެ، ޙާޞިލް ކުރެވިދާނެ. އެހެންވީމަ ޤުރްއާން އެއްފަރާތުގަ ނުބާއްވާތި، ޤުރްއާން ކިޔަވަން ނޭނގޭ ކިޔާފަ، ޤުރްއާން އަޑުއަހައިގެން ވެސް ސަވާބާ ދަރުމަ އަޅުގަނޑުމެން ހޯދޭތޯ ބަލަންވާނެ. ދެން ލޯބިވެތި އަޚުން، އަޅުގަނޑުމެން ސުވާލު ކުރަންވީ ސުވާލަކީ، ރަމަޟާން މަހުގަ ޒިކުރު ކުރުމުގަ އަޅުގަނޑުމެންގެ ޙިއްޞާއަކީ ކޮބައިތޯ؟ ލޯބިވެތި އަޚުން، ޒިކުރު ކުރުމަކީ ވަރަށް ފަސޭހަ އަޅުކަމެއް. އެއްވެސް ތަކްލީފެއް އަޅުގަނޑުމެން އުފުލަން ޖެހޭ އަޅުކަމެއް ނޫން. ވުޟޫ ވެސް ކުރާކަށް ނުޖެހޭނެ. ވުޟޫ ކުރުން ލާޒިމް ކަމެއް ނޫން. ވުޟޫ މަތީގަ ހުރެގެން ޒިކުރު ކުރުމަކީ އެހާވެސް ފަސޭހަ އަޅުކަމެއް. ނަމަވެސް، އެއްވެސް ތަކްލީފެއް ނެތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ގިނަގުނަ ސަވާބާ ދަރުމަ ދެއްވާ އަޅުކަމެއް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "والذاكرين الله كثيرا والذاكرات أعد الله لهم مغفرة وأجرا عظيما." ގިނަގިނައިން ﷲ ތަޢާލާގެ ޒިކުރު ކުރާ ފިރިހެނުންނަށާ، ގިނަގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒިކުރު ކުރާ އަންހެނުންނަށްޓަކާ ﷲ ތަޢާލާ ތައްޔާރު ކުރައްވާފައިވޭ މަޣްފިރަ. މަޣްފިރަތަކީ ފާފަ ފުއްސެވުން. "وأجرا عظيما." އަދި ބޮޑުވެގެންވާ، ގިނަ ގުނަވެގެންވާ ދަރުމަޔާ ސަވާބު އަޖުރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައްޔާރު ކުރައްވާފައިވޭ. އެހެންވީމަ ލޯބިވެތި އަޚުން، ވަރަށް ފަސޭހަ ކަމެއް ޒިކުރުތައް ކޮށްލުން. އަޅުގަނޑުމެންނަށް ޒިކުރަކަށް މި ކުރެވެނީ ހަމައެކަނި ނަމާދު ނިންމާލާފަ މި ކިޔާ 33 ފަހަރު މި ކިޔާ ޒިކުރުތައް. ނޫނީ ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް މި އިތުރު ކުރެވެނީ ހެނދުނާ ހަވީރުގެ ޒިކުރުތައް. ދެން އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ބޭފުޅުންގެ ޙަޔާތުގަ އޮންނަ އެއްޗެއް ނޫން އެހެން ވަގުތުތަކުގަ ޒިކުރަކީ. ލޯބިވެތި އަޚުން، މީ އަޅުގަނޑުމެން ގިނަ ގިނައިން އަދާކުރަން ޖެހޭ އަޅުކަމެއް. އެހެންވީމަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ ކީރިތި ޤުރްއާނުގައި، "يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا." އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ގިނަގުނަވެގެންވާ ޒިކުރު ކުރުމަކުން ﷲ ތަޢާލާގެ ޒިކުރު ކުރާށޭ. އެހެންވީމަ ލޯބިވެތި އަޚުން، އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ ތާވަލްތަކުގެ ތެރެއަށް މި ޒިކުރު ވައްދަން. ހަމައެކަނި މިހެން މިކޮށްލާ ނަމާދު ނިންމާލާފަ މިކޮށްލާ ޒިކުރުން ނުވަތަ ހެނދުނާ ހަވީރުގެ ޒިކުރު ކިޔުމަކުން އަދި ނުފުދޭ. އަޅުގަނޑުމެން އެބަޖެހޭ އިތުރު ކޮށްލަން. އަޅުގަނޑުމެން ދުނިޔަވީ ކަންކަމުގަ މަޝްޣޫލުވެގެން އުޅޭ އިރުގަ ވެސް އަޅުގަނޑުމެންނަށް އެބައޮތް ސަވާބާ ދަރުމަ ލިބެން މި ޒިކުރު އަޅުގަނޑުމެންގެ ދޫތަކުގެ މައްޗަށް ގެނެސްގެން. މިސާލަކަށް، މިސްކިތަށް އަންނަމުން ދެންމެ އައި އިރުގަ ވެސް ކޮންމެ ޒިކުރެއް ކިޔަމުން އަންނަންވީ، سبحان الله، الحمد لله، الله أكبر، لا إله إلا الله، لا حول ولا قوة إلا بالله، حسبي الله ونعم الوكيل، أستغفر الله، أستغفر الله وأتوب إليه، سبحان الله وبحمده، سبحان الله العظيم. ކޮންމެސް އެކަހަލަ ޒިކުރެއް ކިޔަމުން އައި އޭރު އެ ހިނގި ހިނގުމުގަ ވެސް ސަވާބާ ދަރުމަ ލިބޭ. މަސައްކަތުގަ މަޝްޣޫލުވެގެން އުޅޭ އިރުގަ ވެސް ހަމަ ކޮންމެސް ޒިކުރެއްގެ މަތީގަ ހުރެގެން މަސައްކަތް ކުރަމުން ގެންދަންވީ. سبحان الله، سبحان الله، سبحان الله، الله أكبر، الله أكبر، الله أكبر. އޭރު މަސައްކަތް ވެސް ކުރެވެނީ، ދުނިޔަވީ މަންފާ ވެސް ޙާޞިލް ކުރެވެނީ. އަދި އެ ވަގުތުގެ ބޭނުން ހިފައިގެން ޒިކުރު ކުރީމާ، އުޚްރަވީ ޙަޔާތަށްޓަކާ އަޅުގަނޑުމެން ހެޔޮކަމުގެ ތިލަފަތަށް އެއްވެސް ތަކްލީފެއް އުފުލުމެއް ނެތި، ގިނަ ގުނަވެގެންވާ ސަވާބާ ދަރުމަތަކެއް ލިބިގެން ދިޔައީ. އެހެންވީމަ ލޯބިވެތި އަޚުން، ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން އެކި އެކި ބާވަތުގެ އަޅުކަން އަދާކުރަމުން ގެންދާއިރުގަ މި ޒިކުރަށް ވެސް ވަރަށް ގިނަ ވަގުތުތަކެއް އަޅުގަނޑުމެން އެބަޖެހޭ ދޭން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވާފައި ތިޔަބައިމީހުންގެ ދޫތައް ޒިކުރުން ތެއްމާފަ ބަހައްޓާށޭ. ޒިކުރުން ތެއްމާފަ ދޫތައް ބަހައްޓާށޭ. އަބަދުވެސް ކޮންމެ ޒިކުރެއް ކުރުން މަތީގަ ތިބޭށޭ. އެހެންވީމަ ލޯބިވެތި އަޚުން، މިވެސް އަޅުގަނޑުމެން ނަފްސުތަކާ ކޮށްލަން ޖެހޭ ސުވާލެއް. ޒިކުރު ކުރުމުގެ އެއްވެސް ޙިއްޞާއެއް އެބައޮތްތޯ މި ދިޔަ ދުވަހުގެ ތެރޭގަ؟ ނުވާ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންގެ ތާވަލްތަކަށް ޒިކުރު ވެސް ވައްދާލަންވީ. އަޅުގަނޑުމެން އަބަދުވެސް މި ތިބެނީ ކޮންމެސް ކަމެއްގެ ނަމާދުތަކަށް ނުވަތަ ޤުރުއާން ކިޔަވަން މި ހޭދަކޮށްލަނީ ކުޑަކުޑަ ވަގުތުކޮޅެއް. 20އަކަށް މިނެޓް ނަމާދުކޮށްގެން ޤުރުއާން ކިޔަވާލަން މި ބައިގަޑިއެއްހާއިރު މީހަކު މަޑުކޮށްލާނެ އަޅުކަން. ދެން އަޅުގަނޑުމެން މި ތިބެނީ ހަމަ ދުނިޔަވީ ކަންކަމުގަ މަޝްޣޫލުވެގެން. އެހެންވީމަ އެ ދުނިޔަވީ ކަންކަމުގަ އެ ތިބޭ އެ ހޭދަކޮށްލާ ވަގުތުގަ އަޅުގަނޑުމެންނަށް ސަވާބާ ދަރުމަ ލިބޭނެ ކަމެއް. އެހެން ދަތުރެއް ކޮށްފަ ދާއިރުގަ ނުވަތަ ކަމެއް ކުރާއިރުގަ ކޮންމެސް ޒިކުރެއް ކުރަމުން އެކަމެއްގަ ދެމިހުރުން. އެހެންވީމަ ލޯބިވެތި އަޚުން، މިވެސް އަޅުގަނޑުމެންގެ ތާވަލްތަކަށް އިތުރުކޮށްލަން ޖެހޭ ކަމެއް. ދެން އަޅުގަނޑުމެން ކޮށްލަންވީ ސުވާލަކީ ލޯބިވެތި އަޚުން، ދުޢާ ކުރުމުގަ މި 10 ދުވަހުގަ މި 10 ދުވަހުގެ ތެރޭގަ ދުޢާ ކުރުމުގަ އަޅުގަނޑުމެންގެ ހިއްސާ އޮތީ ކިހާ މިންވަރަކަށްތޯ؟ ލޮބުވެތި އަޚުން، ރޯދަވެރިންނަށް ވަރަށް މުހިއްމު ކަމެއް ދުޢާ ކުރުމަކީ. ރޯދަވެރިޔާގެ ދުޢާއަކީ އިޖާބަވުން ގާތްވެގެންވާ ދުޢާއެއް. ޚާއްޞަ ގޮތެއްގަ، ވަކިން ޚާއްޞަ ގޮތެއްގަ ރޯދަވެރިޔާ ރޯދަ ވީއްލަން ކައިރިވެފަ އޮންނަ ވަގުތު، އެއީ އަޅާ އެންމެ ނިކަމެތިވެފައިވާ ވަގުތު، އެންމެ ބަލިކަށިވެފައިވާ ވަގުތު. ދުޢާ ކުރާއިރުގަ ލޮބުވެތި އަޚުން އަބަދުވެސް އަޅުގަނޑުމެން ބަލަންވާނެ ތިމާގެ ނިކަމެތިކަން، ތިމާގެ ބަލިކަށިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރަށް ބަޔާން ކުރުމަށް ފަހުގަ ދުޢާ ކުރުން. އޭރު ދަންނަބޭކަލުން ވިދާޅުވާ ގޮތުގަ ދުޢާ އިޖާބަ ފުރުޞަތު ބޮޑު ކަމެކޭ. އެގޮތަށް ތިމާގެ ނިކަމެތިކަމަށް އިޢުތިރާފްވަމުން، ތިމާގެ ބަލިކަށިކަމަށް އިޢުތިރާފްވަމުން، ދެން ދުޢާ ކުރުން. އެއީ އެ ދުޢާ އިޖާބަވުމުގެ ފުރުޞަތު ބޮޑު ދުޢާއެކޭ. އެހެންވީމަ ރޯދަވެރިޔާވެސް ރޯދަ ވީއްލާ ކައިރިވެފަ ހުންނަ ވަގުތަކީ އެންމެ ބޮޑަށް ބަލިކަށިވެފަ ހުންނާނެ ވަގުތު. އެންމެ ނިކަމެތިވެފަ ހުންނާނެ ވަގުތު. އެހެންވީމަ އެ ވަގުތު ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން ރޯދަވެރިން ދުޢާ ކުރުމުގަ ހޭދަކުރެވޭތޯ ބަލަންވާނެ މަގުތައް މަތީގަ ފިނިބުރު ޖަހަން ދިޔުމުގެ ބަދަލުގަ އެ 10 ވަރަކަށް މިނެޓު، 15 ވަރަކަށް މިނެޓު ދުޢާ ކުރުމުގަ އަޅުގަނޑުމެން ހޭދަކުރެވޭތޯ ބަލަންވާނެ. އެހެންވީމަ ރޯދަވެރިންގެ ދުޢާއަކީ އިޖާބަވުން ގާތްވެގެންވާ ދުޢާއެއް. އެހެންވީމަ އަޅުގަނޑުމެން ރޯދައަށް ތިބޭއިރުގަ އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ ރޯދަ ވީއްލާ ހިނދުގަ ގިނަގިނައިން ދުޢާ ކުރެވޭތޯ ބަލަންވާނެ. އެހެންވީމަ މި 10 ދުވަސް ތެރޭގަ ދުޢާ ކުރުމުގަ އަޅުގަނޑުމެންނަށް މާގިނަ ވަގުތުތަކެއް ހޭދަކުރެވިފަ ނުވާ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން މިބައިވެސް މިކަންތައް ވެސް އިޞްލާޙުކޮށް، ދުޢާ ކުރުމުގައިވެސް ހަމަ އަޅުގަނޑުމެން ގިނަ ވަގުތުތަކެއް ހޭދަކުރަންވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދަންނަވަންވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވެވޮޑިގަންނަވާނެ އެ އިލާހުގެ ޙަޟްރަތުން ކަންކަމަށް އެދި ދަންނަވާ މީހުންނެކޭ އިންސާނުންނާ ޚިލާފަށް. އިންސާނުން ނަފްރަތު ކުރާ ރުޅި އަންނާނެ ގިނަގިނައިން މީހަކު އައިސް ކަންކަމުގަ ދަންނަވާ ކަމުގަ ވަނީނަމަ، އެއާ ޚިލާފަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ގިނަގިނައިން ކަންކަމަށް އެދި ދަންނަވާ އަޅުންދެކެ އިލާހު ތަޢާލާ ބޮޑަށް ލޯބިވެވޮޑިގަންނަވާނެ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވާފައިވަނީ. އެހެންވީމަ ދަންނަވަންވީ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ނަފްސުތަކަށްޓަކާ ދުޢާ ކުރަންވީ، ހިދާޔަތް ދެއްކެވުމަށް އެދި، ހިދާޔަތުގެ މަތީގަ، ހިދާޔަތުގެ ސީދާވެގެންވާ ތެދުމަގު މަތީގަ ފައިތިލަތައް ސާބިތުކޮށްދެއްވުން އެދި، ފާފަތައް ފުއްސަވާދެއްވުން އެދި، ސުވަރުގެ ދެއްވުން އެދި، ޖަހަންނަމުން މިންޖުކޮށްދެއްވުމަށް އެދި، ބަލިތަކުން ޝިފާ ދެއްވުމަށް އެދި، އަނބިދަރިންނަށްޓަކާ ދުޢާ ކޮށްދެއްވީ، މައިންބަފައިންނަށްޓަކާ ދުޢާ ކޮށްދެއްވީ، އިސްލާމީ އުއްމަތަށްޓަކާ ދުޢާ ކޮށްދެއްވީ، މުސްލިމް އަޚުންނާ އުޚްތުންނަށްޓަކާ ދުޢާ ކޮށްދެއްވީ. ހަމަ ލޮބުވެތި އަޚުން، މިކަމުގަ އަޅުގަނޑުމެންގެ ހިއްސާ ބޮޑުކުރަން އެބަޖެހޭ. މި 10 ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މިކަންތައް ނުވެއްޖެ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން ބާކީ މި 20 ދުވަހުގަވެސް މި އަޅުކަންތައްތައް ގިނަގިނައިން އަދާ ކުރެވޭތޯ ބަލަންވީ. ދެން ލޮބުވެތި އަޚުން، އަޅުގަނޑު ބަޔާންކޮށްލާނެ، އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހައިން ސަވާބާ ދަރުމަ، ގިނަގުނަވެގެންވާ ސަވާބާ ދަރުމަ ލިބޭނެ ދެތިން ކަމެއް ބަޔާންކޮށްލާނަން. އޭގެ ކުރީގަ ލޮބުވެތި އަޚުން، އަދި ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑުމެން ކޮށްލަން ޖެހޭ ސުވާލެއް. މި 10 ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ދުލަށާ، އަޅުގަނޑުމެންގެ އަތްފައިގެ ގުނަވަންތަކަށް އަޅުގަނޑުމެންނަށް ރައްކާތެރިވެވުނީ ކިހާ ވަރަކަށްތޯ؟ ލޮބުވެތި އަޚުން، މީ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ ދެ ކަމެއް. ދުލަށް ރައްކާތެރިވުމާ އަތްފައިގެ ގުނަވަންތަކަށް ރައްކާތެރިވުމަކީ ރޯދަވެރިން. ސަބަބަކީ، ޞަޙީޙު ބުޚާރީއާ ޞަޙީޙު މުސްލިމްގައިވާ ޙަދީޘް ބަސްފުޅެއްގައި މިވަނީ، "من لم يدع قول الزور والعمل به فليس لله حاجة في أن يدع طعامه وشرابه." މި ދުލަށް ރައްކާތެރިވުމަށް، ދުލުގެ އާފާތްތަކަށް ދޮގު ހެދުމާ، ޣީބަ ބުނުމާ، ދެބައޮޅުވުމާ، ފިތުނަ ފަސާދަ އުފެއްދުން، މިފަދަ ކަންތައްތަކަށް ރައްކާތެރި ނުވެ، އަދި އަތްފައިގެ ގުނަވަންތަކުން ވެސް އަތުން ވެސް މީހުންނަށް ގޯނާ ކުރުމުން ރައްކާތެރި ނުވެ، ދެން ރޯދައިން ކުރުމަކުން އޭނައަށް ކުރާނެ އެއްވެސް މަންފާއެއް ނެތޭ. އެއްވެސް މަންފާއެއް ނެތޭ. އެހެންވީމަ، އެމީހަކަށް ލިބޭނެ ހަމައެކަނި ބަނޑުހައި ހޫނުކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އޭނައަށް ލިބޭނެ އެއްވެސް ސަވާބާ ދަރުމައެއް ނެތް. އެހެންވީމަ، ބަލަންވީ މި 10 ދުވަހުގެ ތެރޭގަ ކިހިނަކުންތޯ މިބައިތައް ވެސް ދިޔައީ؟ ދުލަށް ރައްކާތެރިވެވުނުތޯ؟ ނޫނީ ހަމަ ހިތަށް ރޯދަ މަހުގެ ކުރިންވެސް ހަމަ ދުލު ކޮޅަށް ވަންނަ ހަމަ ބަހެއް ހަމަ އަނބުރާލާހެން މިހާރުވެސް ހަމަ އެފަދަ ބަހެއް ބުނެލަނީތޯ؟ ނުވަތަ ރަމަޟާން މަހުގެ ކުރިންވެސް ހަމަ އަތުން އެކޮށް އުޅުނު ނުބައި ފާފަތައް ހަމަ މިހާރުވެސް ހަމަ ހިތަށް އެރިއިރަށް ހަމަ ކޮށްލަނީތޯ؟ މި ސުވާލުތައް ކޮށްފަ މިކަން ވެސް އަޅުގަނޑުމެން އިޞްލާޙު ކުރަން ޖެހޭ ކަމުގަ ވަނީ ނަމަ އަޅުގަނޑުމެން އިޞްލާޙު ކޮށްލަން ވާނެ ލޮބުވެތި އަޚުން. ދެން ލޮބުވެތި އަޚުން، ވަރަށް ގިނަ ގުނަ ސަވާބާ ދަރުމަ ލިބޭނެ ދެތިން ކަމެއް އަޅުގަނޑުމެން ހިއްސާކޮށްލާނެ. އެއްކަމަކީ، ރަމަޟާން މަހުގަ ލޮބުވެތި އަޚުން އަޅުގަނޑުމެން ބަލަން ވާނެ ޢުމްރާގެ އަޅުކަން އަދާ ކުރެވޭތޯ. ޞަޙީޙު ބުޚާރީ، ޞަޙީޙު މުސްލިމްގެ ޙަދީޘް ބަސްފުޅެއްގަ ވަނީ ރަމަޟާން މަހުގެ ޢުމްރާއަކީ ޚާއްޞަ ޢުމްރާއެކޭ. ޙަދީޘް ކުރައްވަނީ، "عمرة في رمضان تعدل حجة معي." ރަމަޟާން މަހުގަ ކުރެވޭ ޢުމްރާގެ އަޅުކަމަކީ ތިމަން ކަލޭގެފާނާ އެކީގަ ޙައްޖެއް ވުން ފަދަ ކަމެކޭ. އެކަލޭގެފާނާ އެކީގަ ޢުމްރާއެއް ވުމެއް ނޫން. އެކަލޭގެފާނާ އެކީގަ ޙައްޖުގެ އަޅުކަން މީހަކު އަދާކުރުން ފަދަ ކަމެކޭ ރަމަޟާން މަހުގަ ޢުމްރާގެ އަޅުކަން އަދާކުރުމަކީ. އެހެންވީމަ ލޮބުވެތި އަޚުން، ތަނަވަސްކަމުގެ އަހުލުވެރިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ ރަމަޟާން މަހެއް ދެއްވީމާ ބަލަން ވާނެ ކުރިން އޮތްތަނުގައި ރަމަޟާން މަހުގަ ޢުމްރާގެ އަޅުކަން އަދާކުރެވޭތޯ. އެއީ ވަރަށް މާތް މަތިވެރި ކަމެއް. ދެވަނަ ކަމަކަށް ލޮބުވެތި އަޚުން އަޅުގަނޑުމެން ހިއްސާކޮށްލަނީ. އެއީ ރޯދަވެރިން ރޯދަވީއްލުމަށްޓަކާ ކޮންމެ ޞަދަޤާތެއް ކޮށްލުން. ސުނަނު ތިރްމިޛީގަ ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއްގަ އޮންނަނީ، من فطر صائما كان له مثل أجره غير أنه لا ينقص من أجر الصائم شيئا. މީހަކު ރޯދަ ވީއްލުމަށްޓަކާ އެއްޗެއް ދީފި މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އެއްޗެއް ލިބުނު މީހާ އެދުވަހު ރޯދައިން ހުރެގެން އޭނަ އެ ކުރި ހުރިހާ އަޅުކަމެއްގެ ސަވާބާ ދަރުމަ އެ އެއްޗެއް ދިން މީހާ ދެއްވާނެ، އޭނަގެ ސަވާބުން އުނިވުމެއް ނެތި. އެ ލިބުނު މީހާ، ޞަދަޤާތުގެ ތަކެތި ލިބުނު މީހާ، އެ ކަދުރުކޮޅު ނުވަތަ އެ ޖޫސްފޮދު ލިބުނު މީހާ ރޯދައިން ހުރެގެން އެ ކިޔެވި ޤުރުއާނާ، އެ އަދާކުރި ސުންނަތްތަކާ، އެ ނަމާދުތައް ކޮށްގެން އޭނައަށް އެދުވަހު ޖަމާކުރެވުނު ހުރިހާ ސަވާބެއް އެ ޞަދަޤާތް ކުރި މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ. އޭނައަށް މަދުވުމެއް ނެތި. އޭނައަށް މަދުވުމެއް ނެތި. އެހެން އަޅުމެން އެއްވެސް ކަމެއް ނުކޮށް، މިހެން ޞަދަޤާތް ކޮށްލާ، ރޯދަ މަހު މިސްކިތުގަ ރޯދަ ވީއްލުމަށްޓަކާ މިހެން ޞަދަޤާތް ކޮށްލާ، ކަދުރުކޮޅެއް ނުވަތަ މޭވާކޮޅެއް ނުވަތަ ޖޫސް ފޮދެއްގެ ސަބަބުން މި ލިބިގެންދަނީ އެދުވަހު ރޯދަ ވީއްލުމަށްޓަކާ އެތަނަށް ޖަމާވި އެންމެންގެ ސަވާބާ ދަރުމަ. އެމީހުންނަށް އުނިވުމެއް ނެތި. އެމީހުންނަށް އުނިވުމެއް ނެތި. އެހެން މިވެސް ވަރަށް ފަސޭހައިން އަޅުގަނޑުމެންނަށް ގިނަގުނަވެގެންވާ ސަވާބާ ދަރުމަ ހޯދައިގަނެވޭނެ މަގެއް. ތަނަވަސްކަމުގަ އަހުލުވެރިން ހަމަ ބަލަންވީ ކޮންމެ ދުވަހަކުވެސް މިސްކިތަށް ކޮންމެސް އެއްޗެއް ޞަދަޤާތް ކުރެވޭތޯ، ޖޫސް ފުޅިއެއް ނަމަވެސް، ކަދުރުކޮޅެއް ނަމަވެސް، މޭވާކޮޅެއް ނަމަވެސް، މިފަދަ އެއްޗެއް ޞަދަޤާތް ކޮށްގެން ވަރަށް ފަސޭހައިން ސަވާބާ ދަރުމަ ލިބޭނެ މަގު މިއޮތީ އަޅުގަނޑުމެންނަށް ތަނަވަސްވެފަ. ދެން ހަމަ އިތުރު އެންމެ ފަހު ކަމަކަށް ކަމެއް ޒިކުރު ކޮށްލާނަން. އެއީވެސް ހަމަ ވަރަށް މާތް ކަމެއް. މަލާއިކަތް ބޭކަލުންގެ ދުޢާ އަޅުގަނޑުމެން އެންމެންވެސް ބޭނުންވާނެ. އެއްވެސް ފާފައެއް ކޮށްފަ ނުވާ ބޭކަލުންތަކެއް. މަލާއިކަތް ބޭކަލުންނަކީ އަޅުމެން ފަދަ ބައެއް ނޫން. އަޅުމެންނަކީ އެތައް ފާފައެއް ކޮށް ތާމަށް ކުރަމުންދާ ބައެއް. މަލާއިކަތް ބޭކަލުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަތަކުން ޠާހިރު ކުރައްވާފަ ބޭކަލުންތަކެއް. އެ މަލާއިކަތް ބޭކަލުންގެ ދުޢާ އަޅުމެންނަށް ލިބެން ބޭނުންވާ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެން ކުރަންވީ ކަމަކީ ގެދޮރުތަކުން ބަންގީގެ ކުރިން މިސްކިތަށް އައިސް ނަމާދަށް އިންތިޒާރުކޮށްގެން ހުރުން. އަދި ނަމާދަށް ފަހުގައިވެސް ކުޑަ ވަގުތުކޮޅެއް ނަމަވެސް މިސްކިތުގަ މަޑުކޮށްލުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ ޙަދީޘް ބަސްފުޅެއްގައިވޭ، މީހަކު އެގޮތަށް މިސްކިތަށް އައިސް ނަމާދަށް އިންތިޒާރު ކުރަން އެ ހުންނަ ހުރުމުގަ، އެ ހުންނަ ވަގުތުގަ މަލާއިކަތް ބޭކަލުން އެމީހަކަށްޓަކާ ދުޢާ ކުރައްވަމުގަ ދެމިތިއްބަވާނެ، اللهم اغفر له، اللهم ارحمه. މިފަދައިން އެބޭކަލުން ދުޢާ ކޮށްދެއްވާނެ. ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، އެ އަޅާގެ ފާފަ ފުއްސަވާދެއްވާނދޭ. ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، އެ އަޅާއަށް ރަޙްމަތް ލައްވާނދޭ. އެގޮތަށް މަލާއިކަތް ބޭކަލުން މެދުކެނޑުމެއް ނެތި ދެމިތިއްބަވާނެ. އަދި ނަމާދަށް ފަހުގަވެސް އެމީހަކު އެ ނަމާދު ކުރި ތަނެއްގަ ހުރެއްޖެނަމަ، އޭނަ މިސްކިތުން ނިކުމެގެން ދަންދެން ނުވަތަ އޭނަގެ ވުޟޫ ގެއްލިއްޖެއުމަށް ދާންދެން މަލާއިކަތް ބޭކަލުން އެމީހަކަށްޓަކާ ދުޢާ ކުރަން ދެމިތިއްބަވާނެ. އެހެންވީމަ މިވެސް ލޮބުވެތި ވަރަށް މާތް ކަމެއް މަލާއިކަތް ބޭކަލުންގެ ދުޢާ. މަލާއިކަތް ބޭކަލުން އަޅުމެންގެ ފާފަ ފުއްސެވުމަށް އެދި މި ދަންނަވަނީ. މަލާއިކަތް ބޭކަލުން އަޅުމެންނަށް ރަޙްމަތް ލެއްވުމަށް އެދި މި ދަންނަވަނީ. އަޅުމެން ކުރަންވީ ދެކަމެއް. ނަމާދުގެ ކުރިން އައިސް މިސްކިތުގަ ނަމާދަށް އިންތިޒާރުކޮށްގެން ތިބެންވީ. އަދި ނަމާދަށް ފަހުގަވެސް ފައިބައިގެން ދިޔުމުގެ ބަދަލުގަ ކުޑަ ވަގުތުކޮޅެއް ނަމަވެސް މަޑުކޮށްލަންވީ. އޭރުން މަލާއިކަތް ބޭކަލުންގެ ދުޢާ އަޅުމެންނަށް ލިބިގެންދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ރޯދަޔާ އަޅުގަނޑުމެންގެ ރޭ އަޅުކަން ޤަބޫލު ކުރައްވާށި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މާތް ބަރަކާތްތެރި މައްސަރުގަ ނަރަކައިން މުއްކި ކުރައްވާ، މިންޖު ކުރައްވާ، ބާއްޖަވެރި ނަސީބުވެރި އަޅުގަނޑުމެން ތެރެއިން އަޅުގަނޑުމެން އެންމެން